맑은 바람, 따뜻한 위로. 여기는 강마을입니다. 소년. 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어진다. 단풍잎 떨어져 나온 자리마다 봄을 마련해 놓고 나뭇가지 위에 하늘이 펼쳐 있다. 가만히 들여다보려면 눈썹에 파란 물감이 든다. 두 손으로 따뜻한 볼을 씻어보면 손바닥에도 파란 물감이 묻어난다. 다시 손바닥을 들여다본다. 손금에는 맑은 강물이 흐르고 강물 속에는 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴이 어린다. 소녀는 황홀히 눈을 감아본다. 그래도 맑은 강물은 흘러 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴은 어린다. 윤동주 시인의 시 소년이었습니다. 시인을 생각하면 29의 젊은 나이로 일본의 후쿠오카 감옥에서 생을 마감한 안타까운 삶이 떠올라 언제나 마음이 아픕니다. 그는 암울한 시대에 조국을 생각하는 큰 뜻을 품었던 신념과 의지의 시인이기도 했지만 그 맑고 순수한 영혼의 울림으로 인해 늘 소년 같은 모습으로 우리에게 남아있기도 합니다. 이 시에서도 깊어가는 가을 속에서 그리운 이를 떠올리는 소년 같은 순수함이 잘 나타나고 있습니다. 지금까지의 연구에 따르면 윤동주의 길지 않은 생에서 이성적인 대상으로서의 두 여인이 등장하고 있습니다. 첫 번째 여인은 그가 연희전문학교에 입학한 이후 4년 가까이 마음에 품고 있었던 이화여전에 다니는 한 여학생이었다고 합니다. 그렇지만 두 사람은 서로 눈길만 오갔을 뿐 윤동주의 애달픈 짝사랑으로 끝나고 말았다고 합니다.
이 시기에 순이라는 대상이 등장하는 몇 편의 시가 쓰여지는데 시마다 대상에 대한 그리움과 애틋함이 나타나고 있습니다. 소년도 이 시기에 쓰여진 시 중 하나이지요. 두 번째 여인은 일본 유학 시절 만난 박춘혜라는 여인입니다. 그녀는 친구의 여동생이었고 성악을 전공하고 있었다고 합니다. 두 사람은 결혼을 생각할 정도의 진전된 사이였고 윤동주는 가족들에게 박춘혜를 성격도 좋고 사람도 아주 좋은 여자라고 소개하고 집안 어른들로부터 결혼 허락도 받았다고 합니다. 그런데 이 사랑 또한 박춘혜가 여름방학에 집에 갔다가 다른 사람과 약혼을 하게 되는 일로 인해 결국 이루어지지 못하게 됩니다. 박춘혜의 약혼 상대는 법과를 전공한 사람으로 결혼한 뒤 법관이 되어 청진재판소에서 근무했다고 합니다. 이 가을에 소년이라는 시와 함께 이루어지지 못한 윤동주의 사랑이 더 쓸쓸하고 안타깝게 느껴집니다. 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어집니다. 그렇지만 시인은 또 우리들에게 새 봄과 파란 하늘을 남겨두고 떠나갔습니다. 가을이 왔다. 대문을 열고 들어오지 않고 담장을 넘어 현관 앞까지 가을이 왔다. 대문 옆에 황매화를 지나 비비추를 지나 돌단풍을 지나 거실 앞 타일 바닥 위까지 가을이 왔다. 우리 집 강아지의 오른쪽 귀와 왼쪽 귀 사이로 왔다. 창 앞까지 왔다. 매미소리와 매미소리 사이로 돌과 돌 사이로 왔다. 우편함에서 한동안 머물다가 왔다. 친구의 엽서 속에 들어있다가 내 손바닥 위에까지 가을이 왔다. 오규원 시인의 시 가을이 왔다 였습니다. 화자는
내 삶의 울타리 안으로 찾아드는 가을을 온 가슴으로 느끼며 마주하고 있습니다. 그렇게 우편함에 머물다가 친구의 엽서 속에 들어있다가 내 손바닥 위에까지 온 가을과 함께 참 좋은 가을 날들을 보낼 것만 같습니다. 느끼면서 사는 삶, 얼마나 소중한 일인지요. 많은 사람들의 마음속에 아름다운 느낌으로 남아있는 황순원의 소설 소나기를 볼까요? 소녀는 주머니 안에 있는 조약돌을 손끝이 아리도록 만지고 있습니다. 언젠가 소녀가 자신에게 던진 것이고 며칠째 그 소녀는 개울가의 모습을 보이지 않습니다. 소녀는 손끝에 그 작은 돌멩이를 통해서 잔잔한 그리움으로 소녀를 느끼고 있습니다. 소녀 역시 죽음을 앞두고 그날 입었던 옷을 입은 채로 묻어달라고 말합니다. 그 옷은 소나기로 불어난 개울을 소년에게 엎혀 건널 때 입었던 옷입니다. 소녀에게 마지막 순간까지 소중했던 건 그 옷을 통해 소년을 느끼는 것이었지요. 느끼는 삶이 생의 순간들을 얼마나 가치 있게, 아름답게, 또 의미 있게 해주는 소중한 일인가를 잘 알 수 있게 해줍니다. 그런데 언제부터인가 우리는 너무 마른 삶을 살고 있는 건 아닌지, 자연에 대한 깨달음, 나에 대한 발견, 타인에 대한 공감과 연민, 진정한 사랑, 보다 나은 공동체에 대한 희망과 의지, 이런 소중한 것들의 전제는 바로 느끼는 삶이 아닐까요? 이제 더 많이 느끼는 삶을 살아요. 가을이네 하지 말고, 아, 가을이 왔네 하면서 살아요. 삶을 가득하게 채워주는 건 소유가 아니라 느낌이지요. 가을볕, 가을볕이 너무 좋아 고추를 따서 말린다. 흙마당에 널어놓은 빨간 고추는 물기를 여이며 투명한 속을 비추고 노푸른 하늘에 내걸린 흰 빨래가 바람에 몸 흔들며 눈부시다. 가을볕이 너무 좋아 가만히 나를
말린다. 내 슬픔을, 상처난 욕망을 투명하게 비추어오는 살아온 날들을 박노해 시인의 시 가을볕이었습니다. 화자는 가을볕이 너무 좋아 가만히 자신을 말리고 있습니다. 슬픔, 상처난 욕망, 그로 인한 아픔과 상실, 그리고 쓸쓸함. 이 가을 투명하게 빛나는 햇살에 빨간 고추를 말리듯 하얀 빨래를 말리듯 살아온 날들에 축축하게 젖어버린 것들 잘 말려 가을 햇살 아래 환하게 흔들리는 흰 빨래처럼 다시 맑고 뽀송뽀송한 날들이 될 수 있으면 좋겠습니다. 가을 저녁. 오늘은 비가 오고 바람이 불었습니다. 길에 떨어진 나뭇잎들이 우수수 몰려다녔습니다. 그대에게 전화를 걸어도 신호만 갑니다. 이런 날 저녁에 그대는 어디서 무얼 하고 계시는지요? 혹시 자신을 잃고 바람찬 길거리를 터벅터벅 지향 없이 걸어가고 계신 것은 아닌지요. 이 며칠 사이 유난히 수척해진 그대가 걱정스럽습니다. 스산한 가을 저녁이 아무리 쓸쓸해도 이런 스산함쯤이야 아랑곳조차 하지 않는 그대를 믿습니다. 그대의 꿋꿋함을 나는 믿습니다. 이동순 시인의 시 가을 저녁이었습니다. 모두가 단풍으로 곱게 물든
자연의 아름다움에 눈길을 빼앗기고 높고 푸른 하늘의 청명함에 마음을 빼앗길 때 바람 부는 저녁 가을길 위에서 힘들어하는 누군가의 삶의 순간에 닿아 있는 화자의 깊은 시선과 마음이 참 아름답습니다. 수산한 가을 저녁, 낙엽이 구르고 바람찬 젖은 길을 기운 없이 지향 없이 터벅터벅 걸어가야 하는 사람. 낙엽이 떨어져 구르는 가을이라서 마음은 더 시리고 아픈 사람. 그런 누군가에 대한 따뜻한 공감과 위로와 믿음의 마음이 소중하게 스며드는 시입니다. 나 자신에게도 가만히 읽어주고 있습니다. 이런 스산함쯤이야 아랑곳조차 하지 않는 그대를 믿습니다. 그대의 꿋꿋함을 나는 믿습니다. 토막 말. 가을 바닷가에 누가 써놓고 간 말. 썰물진 모래밭에 한 줄로 쓴 말. 글자가 모두 대문짝만씩 해서 하늘에서 읽기가 더 수월할 것 같다. 정순아 보고 잡혀서 죽겄다 시펄. 시펄 근처에 도장 찍힌 발자국이 어지럽다. 하늘더러 읽어달라고 이렇게 크게 썼는가. 무슨 막말이 이렇게 대책도 없이 아름다운가. 손등에 얼음 조각을 녹이며 견디던 시리디 시린 통증이 문득 몸에 감긴다. 둘러보아도 아무도 없는 가을 바다. 저만치서 무식한 밀물이 번득이며 온다. 바다는 춥고 토막말이 몸에 저리다. 얼음 조각처럼 사라질 토막말을 저녁놀이 진저리 치며 새겨 읽는다. 정양 시인의 시
토막말이었습니다. 밀려오는 파도에 곧 지워지고 말 모래밭 글자를 진저리 치며 새겨 읽는 저녁놀이 참 고마운 시입니다. 막말까지 들어있는 시가 어떻게 이처럼 대책도 없이 아름다울 수 있을까요? 손등에서 얼음이 녹듯 가슴까지 저릿하게 하는 그 막말 때문에 사랑하는 여인을 향한 한 사내의 그리움이 대책 없이 크게 느껴지고 둘러보아도 아무도 없는 가을 바다가 한없이 쓸쓸하게 느껴집니다. 이제 가을이면 어느 바다에 가도 한 사내의 순정과 이별이 빚어낸 쓸쓸하고도 아름다운 사랑이 저녁 노을 어딘가에 깃들어 있을 것만 같습니다. 먼 훗날 언젠가 사내가 사랑했던 여인이 우연히 서편 하늘 노을을 바라보다가 물들어가는 노을이 고운 빛으로 수놓고 있는 이 토막말을 볼 수 있는 순간이 있을까요?